Students, this is Govind Rao, your English teacher. Today we are going to learn the most important novel from second year. The novel name is The Adventure of Tom Shire. It's a great novel written by Mark Twain. So Mark Twain was a great American novelist and is a journalist, is an entrepreneur, is a lecturer. Okay. Now, let's go to the important characters in the novel. The first, here in the novel, there is name Tom Shire. Tom Shire and parents. So that is, Tom Shire is the hero of the novel. So hero of the novel are the main character or protagonist, you can say, and a main role. Okay, hero, whatever it may be. Then, hero talk a friend of one baru, a friend of Huckleberry Finn's. Huckleberry Finn is a drunken talk a son. Tarvatman Martman Martakunda, next Tarvata, Joe Harper, Ethano, and their friend. So Ikra, Huckleberry Finn and Evicti, and Joe Harper, they are the friends of the Tom Shire hero. Hero kiddaru friends unnaru. Then hero undante or novel lo tappanisari hero undali. So hero is the Becky Thatcher. Becky Thatcher is a beautiful girl, blue eyes untai, very attractive person. Okay, so Becky Thatcher is the heroine of this novel. Ee novel lo Becky Thatcher heroine. Then ikkada vela ikkada hero unnaru, ikkada hero ayipindi, hero friends alage heroine ayipindi. Then so oka movie lo oka novel lo hero unnaru, hero ni villain kuda unnaru kada, aa villain evarante Injun Joy is a villainous man. So itan chala villain, so is a bad person. So atanu istimaje tirugutadu. So bad and bad. Okay, now come to the Injun Joe ఒక friend ఉంటారు, ఆ friend పేరు Muff Potter. Muff Potter is the friend of Injun Joe. విలన్ యొక్క friend, ఇతను hapless drunk. అతను ఒక దురదృష్టవంతుడు, ఎప్పుడు తాగుకొని తిరుగుతుంటాడు. కాబట్టి విలన్కి ఎప్పుడు కూడా అటువంటి క్యారెక్టర్ దొరుకుతుంది, కాబట్టి ఇద్దరు ఫ్రెండ్స్. సో ఇక్కడ చూడండి, ఇక్కడ జో హార్పర్ అనేది, జో హార్పర్ ఫ్రెండ్ ఆఫ్ హీరో టామ్ షైర్. ఇక్కడ ఇంజిన్ జో అంటే ఇది విలన్. చూడండి, ఇక్కడ జో ఉంది, ఇక్కడ జో ఉంది. So Joe Harper is the friend of hero, Injun Joe is the villain. Chusukovali. Then tarvata inka important character ante aunt idi adult character, aunt Polly Tom Shire yokka aunt. So she takes care of Tom Shire, because Tom Shire atanki he has no father and mother. So and aunt Polly అనే వ్యక్తి తన తాలక సిస్టర్ కొడుకు కాబట్టి పాపమని ఈవిడ అతనికి ఈ టామ్ షైర్ని సేవ చేస్తూ మంచిగా ఉంచాలని, డిసిప్లిన్స్ ఉంచాలని, పెంచాలని ఎంతో ప్రయత్నిస్తుంది. ఇస్ ఎ గుడ్ పర్సన్. దెన్ ఇంకా మామూలు క్యారెక్టర్ అంటే డాక్టర్ రాబిన్సన్. హీజ్ ఎ ఫిజిషియన్, ఇది డాక్టర్ ఆ గ్రామంలో. అలాగే ద విడో డగ్లాస్. సో విడో డగ్లాస్ ఉంటారు, ఈవిడ ఒక విడో. సో మామూలు క్యారెక్టర్. అండ్ జడ్జ్ థాచర్, హీజ్ the father of heroine. So ikkada undi kada Becky Thatcher yokka father e Judge Thatcher. So idi ikkada important characters. Aithe maniki ee novel lo 8 characters unnai pradhananga, alage pradhananga unnai, inka undayi landi. Ikkada pradhananga novel anta kuda 8 chapters kuda ఒక్కొక్క చాప్టర్ మనం తెలుసుకోకపోతే మనం ఈ నవల్ని పూర్తిగా అర్థం చేసుకోలేము. కాబట్టి ఫస్ట్ ఆఫ్ ఆల్ విచ్ ట్రై టు నో ద ఎంటైర్ స్టోరీ. దెన్ మనకి ఈ పాఠం మీద కంపల్సరిగా ఒక ఎస్ఏ క్వశ్చన్ 8 marks, ఒక కాంప్రిహెన్సివ్ క్వశ్చన్ 5 marks, 13 marks దీనిలో ఉంటుంది. ఇప్పుడు ఈ క్యారెక్టర్స్ ఈ 8 chapters కానీ మనం అర్థం చేసుకుంటే, సో క్యారెక్టరైజేషన్ చేయగలము, అర్థాలు క్యారెక్టర్ అయ్యగలము. అలాగే మనం ఏదైనా ఒక పారాగ్రాఫ్ ఇస్తారు, ఆ పారాగ్రాఫ్ ఏ సన్నివేశం, ఏ సందర్భం, ఎవరు ఎప్పుడు ఎలా ఎవరితో ఏం మాట్లాడతారు, అవన్నీ మనకు అర్థమవుతాయి. కాబట్టి సో మనం కెన్ ఈజీలీ రైట్ ఆన్సర్. సో నౌ
లెట్ అస్ డిటైల్ ఇక్కడ క్వశ్చన్ వస్తుంది టామ్ షేర్తో యొక్క క్యారెక్టర్ అడుగుతారు సో 90% కంపల్సరీగా ద స్కెచ్ ద క్యారెక్టర్ ఆఫ్ టామ్ షేర్ అని అడుగుతారు లేకపోతే హకల్బెరీ పిన్స్ ఇవన్నీ అలాగే హాంట్ ఫోలీ ఈ మూడు క్యారెక్టర్ చాలా ఇంపార్టెంట్ అలాగే హీరోయిన్ కూడా అయితే మోస్ట్ ప్రాబబుల్ మనకి ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూ ఇస్తే మూడు క్వశ్చన్స్ ఇస్తారు మూడు క్వశ్చన్స్లో మనం ఒకటి రాయాలి సో రెండు చాయిస్ కాబట్టి టామ్ షేర్ తో క్యారెక్టర్ అనేది మనం బాగా తెలుసుకుని చాలు అయితే ఇప్పుడు టామ్ షేర్ అనే వ్యక్తి మనం తెలుసుకోవాలంటే ఈ టామ్ షేర్ ఈజ్ ది మెయిన్ క్యారెక్టర్ ఆర్ ద మెయిన్ రోల్ ఆర్ ద ప్రొటాగనిస్ట్ ఇన్ దిస్ నోవెల్ ఇతను ప్రధాన కథానాయకుడు హీరో అండ్ హీస్ మెచ్యూర్ బాయ్ ఆర్ హీస్ నాటి బాయ్ హీస్ లైక్ ఇమాజినేటివ్ బాయ్ సో వాట్ ఎవర్ యూ వాంటెడ్ టు సో హీస్ ఇమాజినేటివ్ అండ్ చాలా అల్లరి చిల్లరిగా తిరుగుతాడు తొంటరి పనులు చేస్తుంటాడు సో ఇప్పుడు ఈ వ్యక్తికి అయితే ఇక్కడ ఇంత అల్లరి చిల్లరి చేస్తున్న తొంటరి నాటిగా ఉన్న వ్యక్తి హీరో ఏంటంటే ఈవెన్ అతనికి రెండు రెండు క్యారెక్టర్స్ ఉంటాయి రెండు ముఖాలు సో ఒకసారి చూస్తే మనకు అల్లరిగా చిల్లరగా ఒక దూకుడుగా దురుసుగా కనిపిస్తాడు ఇంకోసారి హీ హాజ్ సమ్ మోరల్ వాల్యూస్ హెల్పింగ్ నేచర్ ఉంటుంది హెల్ప్ చేస్తాడు సాహసాలు చేస్తాడు హీరోయిన్గా సాహసం చేయాలి సో అక్కడ దానికి అడ్వెంచర్ సో అడ్వెంచర్ చేయడం అతను చాలా ఇంట్రెస్ట్ ఇష్టం అనమాట అడ్వెంచర్ చేయాలి ఎక్కడికి వెళ్ళిపోవాలి ఏదో చేసేది సో అలాగే ఇక్కడ హక్లబెరీ పిన్ ఉన్నాడు ఇతనికి మదర్ లేదు ఫాదర్ ఉన్నాడు కానీ అతను ఈజ్ అ డ్రంకన్ ఎక్కడ తాగిపడి ఉంటాడు ఎక్కడ ఎప్పుడు తాగుతాడు ఎప్పుడు ఉంటాడు అది తెలియదు సో సో తండ్రి ఎలాగైతే ఇర్రెస్పాన్సిబుల్ రెస్పెక్ట్గా ఉంటాడో ఆ కొడుకు కూడా అయితే హక్లబెరీ పిన్ అయితే ఇక్కడ ఈ ఊర్లో పీటర్బర్గ్ ఏరియాలో ఇతనికి ఎవరు పట్టించుకోరు ఇతను ఒక తిరిగిపోతాను ఎవరు దాన్ని చేరరు కూడా ఓకే ఇతను తన క్యారెక్టర్ ఓకే ఏదేమన్నా ఎందుకు ఈ టామ్ ఇతనికి ఎందుకు ఫ్రెండ్ చేసుకుంటే ఎక్కువ ఇతనికి అడ్వెంచర్స్ చేస్తుంటాడు ఎక్కువ సో టామ్ షేర్ కూడా అడ్వెంచర్ చాలా ఇంట్రెస్ట్ అనమాట కాబట్టి సో ఒకే రకం పక్షులతో చెప్పినట్టుగా ఇతనికి అడ్వెంచర్ ఇంట్రెస్ట్ కాబట్టి టామ్ షేర్ కూడా ఇతనితో ఫ్రెండ్షిప్ చేసుకుంటాడు అయితే ఇక్కడ అలాగే ఇక్కడ జో హార్పర్ ఉంటాడు జో హార్పర్కి ఫాదర్ మధ్య ఇద్దరు ఉంటారులేండి అయితే కొంతవరకే జో హార్పర్ ఉంటాడు ఫ్రెండ్ తర్వాత జో హార్పర్ వాడు కనిపించడు కానీ మెయిన్ క్యారెక్టర్ అండి రెండు మెయిన్ క్యారెక్టర్స్ ఓకే సో టామ్ షేర్ అండ్ హక్కల్బెరీ పిన్ దెన్ ఇక్కడికి వచ్చేటప్పటికి బెకీ థాచర్ ద హీరోయిన్ ఐ హావ్ ఆల్రెడీ టోల్డ్ యూ సో అలాగే ఆన్ పోలీ సీజ్ ది అండ్ టేక్ కేర్ ఆఫ్ టామ్ షేర్ సో షీఈ్ వెరీ గుడ్ పర్సన్ అండ్ గుడ్ హ్యూమన్ అలాగే ఇప్పుడు మోరల్ ఎథిక్స్ ఉంచాలని ఎథిక్స్ పెంచాలని టామ్ షేర్ని ప్రయత్నిస్తుంది కానీ ఇప్పుడు కూడా తప్పించుకుంటాడు నౌ ఇప్పుడు ఇక్కడికి వచ్చేటప్పటికి మిగతా క్యారెక్టర్స్ మామూలుగా ఉన్నాయి తర్వాత ఫస్ట్ చాప్టర్ వద్దాం ఎందుకంటే వీడియో లెంగ్త్ అవుతుంది కాబట్టి ఐ వాంట్ జస్ట్ ఒక 10 మినిట్స్లో మొత్తం కథను చెప్దాం అనుకోండి నెక్స్ట్ మళ్ళీ మనం వెళ్దాం ఓకే ఇక్కడ టామ్ అండ్ ది ఫ్రెండ్స్ ఫస్ట్ చాప్టర్ ఏంటంటే టామ్ అండ్ ది ఫ్రెండ్స్ టామ్ యాజ్ ఎ టోల్డ్ యూ హీస్ వెరీ మెచ్యూర్స్ బాయ్ అండ్ నాటి బాయ్ ఇమాజినేటివ్ అండ్ ఆల్వేస్ ఇట్ డజంట్ లైక్ టు స్టే వన్ ఉదయం ఇష్టపడ్డు చాలా పెరవర్స్గా ఉంటాడు దట్ మీన్స్ చాలా అల్లరిగా చిల్లరగా ఉంటాడు స్టార్టింగ్ ఏంటంటే ఈ నవల్లో టామ్ సో ఈజ్ ద బాయ్ అంటూ ఆంట్ ఫస్ట్ టామ్ పిలుచుకుంటూ వస్తుంది ఆ టైంకి టామ్ కనబడ్డు చూసేటప్పటికి సడన్గా చేతి నిండా జామ్ ఉంటుంది అసలు జామ్ తినదు ఎన్నిసార్లు చెప్పాను నేను నీకు అని అన్నప్పటికీ చేతులను తుడుచుకుంటుంటాడు వెంటనే మూతి కనిపిస్తుంది నాకు తెలిసిపోయిందిలే నువ్వు జామ్ తిన్నావంటే లేదండి అంటాడు అనేసి ఇక్కడ ఆంట్ ఏం చేస్తుంది ప్రేమతోనే అతనికి ఏదో కొడదామన్నప్పటికీ వెంటనే లుక్ బిహైండ్ వెనక్ చూడు అని అంటాడు అనగానే ఆంట్ పోలానికి తిరుగుతుంది వెంటనే పారిపోతాడు సో ఆంట్ పోలి అనుకుంటే ఎన్నిసార్లు చెప్తు ఎన్నిసార్లు చేస్తుంటాను ఇలాగే మసక కూడా వెళ్ళిపోతుంటాడు చాలా అల్లరిపోయి అంటూ ఒక ప్రేమతో తిట్టుకుంటుంది అక్కడ నుండి టామ్ పారిపోతాడు సరే తర్వాత ఏమనుకుంటుంది ఆంట్ పోలి నెక్స్ట్ సాటర్డే సండే వస్తుంది ఈ సాటర్డే సండే అక్కడ 2 డేస్ ఖాళీ ఉంటుంది చాలా ఉంటుంది సో ఇక్కడ పీటర్బర్గ్ ఏరియాలో సో ఇదంతా ఈ కథ అంతా కూడా ఎక్కడ జరుగుతుందంటే సెయింట్ పీటర్బర్గ్
ఏరియా జరుగుతుంది. అది మిసిసిపి నది ఒడ్డున ఉంది. సో సెయింట్ పీటర్బర్గ్లో జరుగుతున్న అక్కడ ఏరియాలు ఏంటంటే, 2 రోజులు సెలవు, శని ఆదివారం. కాబట్టి ఎలాగైనా ఈ టామ్కి శని ఆదివారాలు సెలవు కాబట్టి జూలై తిరుగుతాడు. వీడికి ఏదో వర్కప్ చెప్పాలని చెప్పి ఏం చేస్తుంది, ఆన్ పోలి వాళ్ళకు ఒక ఫెన్స్ ఉంటుంది. ఈ ఈ ఫెన్స్ని, ఫెన్స్ అంటే మనం దడి అంటాము, కంచి అంటాం, చుట్టూ ఇంటి చుట్టూ గోడ. సో అవంతా బల్లలతో ఉన్న ఇవి ఏం చెప్తుంది అంటే, ఆన్ పోలి పెయింట్ ఏమి చెప్తుంది, చెప్తే తప్పదు, లేకపోతే నీకు బయటికి పంపను అనేసి అనగానే వెంటనే చేసేది లేక పెయింట్ వేస్తుంటాడు. పెయింట్ వేసినప్పటికీ ఇష్టం ఉండదు, కానీ అలా పెయింట్ వేసిన ఈలోగా కొంతమంది ఫ్రెండ్స్ వస్తారు. శనివారం ఏంటి కదా సెలవు కాబట్టి వాళ్ళందరూ కూడా మిగతా ఫ్రెండ్స్ అందరూ మిస్టి పిచ్చ వెళ్ళిపోయి చెరువు కంటే నదికి వెళ్ళిపోయి గెంతడము ఇవన్నీ చేయడం చేస్తుంటారు. సో అప్పుడు పెయింట్ వేసినప్పుడు ఫస్ట్ ఒక ఫ్రెండ్ వస్తాడు, బెన్ అనే ఫ్రెండ్. ఒకటి చేతిలో ఆపులు ఉంటాయి, వచ్చి ఓకే టామ్ ఏంటి శనివారం ఆదివారం కూడా మీ అంటే మీకు వదలదా, ఇలాగేనా నీకు అనగానే అల్లే. అప్పుడు ఏమంటుంది టామ్ ఏమంటే తెలివైనాడు, లేదు నాకు ఇది పనిష్మెంట్ ఏం కాదు మా ఆంటీ ఇవ్వలేదు, పెయింటింగ్ నాకు చాలా ఇష్టము. ఇంకా మా ఆంటీకి ఇప్పుడు ఈ పోలికి ఇద్దరు పిల్లలు ఉంటారు, నెక్స్ట్ సిద్ధ్ అండ్ మేరీ. వీడేం చెప్తాడు, మా బ్రదర్ ఉన్నాడు అదే, ఆ సిద్ధు నాకు అడిగాడు షెడ్ బ్రష్ ఏమని, నేనేమి బ్రష్ పెయింట్ అని చాలా ఇష్టం కాబట్టి నేనే వేస్తానని చెప్పాను, అందుకని ఇది నాకు అని చెప్తూ అసలు పట్టింది కానీ పెయింట్ చేసుకుంటాడు. ఇది పెయింట్ చేయడం చాలా అందంగా ఉంటుంది, చాలా అద్భుతంగా ఉంటుంది, నీకేం తెలిసి మధ్య ఏతంటే ఎవరైనా కొట్టచ్చు, పెయింటింగ్ అని అంతమంది రాదు, ఇది పెద్ద అద్భుతం కాదని చెప్పి ఇవి రకరకాల అతనికి అటెంప్ట్ చేస్తాడు. అప్పుడు బెన్నే ఉంటాడు, సరే సార్ నాకు ఇవ్వటం అని చెప్పి అందరూ కూడా 13-14 ఇయర్స్ టీనేజర్సే, పెద్దవాళ్ళు ఏం కాదు. సో అనగానే వెంటనే ఇదేం చేస్తాడు, చేతిలో యాప్ వేస్తూ ఉంటాడు బెన్, నాకు వద్దంటాడు, అంటే నడేస్తుంటాడు, మళ్ళీ అలాగ వేసుకుంటుంటాడు సీరియస్గా. లాస్ట్కి కన్వర్సేషన్ అవుతుంది, మొత్తం యాప్లన్నీ కూడా టామ్కి ఇస్తాడు, బెన్ వచ్చి మా బ్రెస్ పట్టుకొని వేస్తుంటాడు. తర్వాత కొంతసేపు ఇంకొక వ్యక్తి వస్తాడు, బిల్లీ వస్తాడు, వాడు ఏం చేస్తాడు, వాడి చేతికి కైట్ ఉంటుంది. సో వాడు వచ్చి ఏం చేస్తాడు, నేను కైట్ వేస్తా నాకు బ్రష్ ఇవ్వ నేను పెయింట్ వేస్తా ఉంటాడు. సో ఇలాగా తర్వాత జాన్ వస్తాడు, వాడు ఒక డెడ్ రేట్ ఉంటుంది. ఇలా కొంతమంది ఫ్రెండ్స్, ఒకడు బాటిలు, ఒకటి ఏవో చచ్చిపోయిన ఎలక, రకరకాల వస్తువులు, చిన్నపిల్లలు కాబట్టి అవన్నీ అన్ని ఇష్టమే కాబట్టి ఒక ఫ్రెండ్స్ అందరూ వచ్చేసి ఈ ఫెన్స్ని పెయింట్ వేస్తుంటారు. ఇలాగా చాలా పని పూర్తి అయిపోద్ది. సడన్ తర్వాత ఏం చేస్తారంటే, టామ్ ఇంటికి వెళ్తాడు, ఇంటికి వెళ్ళి బ్యాక్ హౌస్ వెళ్ళి ఏం చెప్తారంటే, ఇలాగ అయిపోయిందని కానీ ఆవిడ ఆశ్చర్యపోదు. అప్పటికి ఏం చేస్తాడు, ఇక్కడ తీసినట్టుగా ఆ పెయింట్ అక్కడక్కడ మరకలు పెట్టుకుని వెళ్తాడు. అంటే ఎంత వేగం వేస్తావు అంటే వేస్తే ఉంటుంది, అంత చూసినట్టుకి మొత్తం అంత క్లీన్ పెయింట్ ఉంటుంది. వెంటనే ఆంట్ ఒక యాప్లు ఇస్తుంది, తర్వాత అడిగి పెర్మిషన్ ఇస్తుంది ఆవిడలోకి. సో వెంటనే ఆ విధంగా ఈ టామ్ అండ్ ఫెన్స్ అంటే ఫెన్స్ని పెయింటింగ్ వేయడంలో తన ఏడిగానే ఇంకొకరు చేయించి తన పని చేయించుకో. సో ఇది నాటీ బాయ్ అని చెప్పడానికి ఇది ఒకటి, ఇది మిచ్యువర్స్ బాయ్ అయినా కూడా ఎవరికి ఇబ్బంది పెట్టుకుని మొత్తం పని చేస్తాడు. ఇది అందరి టాక్టిస్, అందరి కట్టుకుంటాను. దెన్ ఇలాగా నెక్స్ట్ చాప్టర్ ఏంటంటే, టామ్ అండ్ హకిల్. శనివారం ఆయుధం గడిచింది, నెక్స్ట్ ఆదివారం ఏంటంటే, ఆ సెయింట్ పీటర్బర్గ్ ఏరియాలో ఒక చర్చ్ ఉంటుంది. ఆ చర్చికి ఆదివారం కూడా చర్చ్ లెసన్స్ అవి ఉంటాయి, అక్కడ ఎవరన్నా ఉంటారు చర్చికి అధికారి, ఎవరండి పాఠాలు చెప్తుంటారు అవుతాయి. సో చర్చికి వెళ్ళాలి అంటే ఆ విధంగా చర్చికి వెళ్తే అక్కడ మరి అలర లేకుండా లెసన్ వినాలని. సో ఏం చేస్తాడు టామ్, చర్చికి వెళ్లే ముందు ఒక బీటలు పేడ పొడుగు పెద్ద పెట్టుకుని పాకెట్ వేసుకుంటూ చర్చికి వెళ్తాడు. వెళ్ళినది ఏమవుతుందంటే, సీరియస్గా రెవరెండ్ అంటే చర్చి తాలూకా పెద్ద ఫాదర్ ఏదో ప్రేయర్ చేస్తున్నప్పుడు అక్కడ చర్చిలో అందరూ సీరియస్ వింటుంటారు, ఒక చిన్న కుక్క పిల్ల ఉంటుంది, ఈ బీటలు తీస్తాడు పేడ పుడితే వదులుతాడు పెద్దది, అది ఇలా వెళ్తూ వెళ్తారు, ఇంకా అలా అది ఎగరగానే కుక్క వస్తుంది, ఈ రెండు చిన్న సయ్యాట్లు ఆడుతుంటాయి, ఈలోగా ఈ పేడ పుడితే కరుస్తుంది, కరగిన వెంటనే కుక్క కరుస్తుంది, అరగానే మిగతా అందరూ కూడా సీరియస్ ఉంటే గుళ్ళమంటారు, ఇక్కడ రెవరెండ్ చెప్పిన మాటలు ఎవరెండ్రు, గొడవ అయిపోద్ది. ఆ విధంగా అలా చేయడం అతనికి ఎంత ఇష్టం, మొత్తం అంతా గొడవ అయిపోద్ది. అక్కడ నుండి చల్లగా జవాబు చేస్తాడు ఎవరు, మన హీరో టామ్ షేయర్. ఇలా వస్తున్నప్పుడు ఏమవుతుందంటే, తావులో ఒక వ్యక్తి కనిపిస్తాడు, అతను ఎవరు కాదు హక్కల్బెర్రీ పిన్. మనం చెప్పుకున్నాం తాగుబోతు వాళ్ళ నాన్న తాగుబోతు మధురుంటారు.
చాలా దులాయిగా చాలా తిరుగుడు తిరుగుతాడు, అసలు ఎప్పుడు స్నానం చేయడు, ఎప్పుడో స్నానం చేయాలనుకుంటే ఆ నదిలో ఈత కొడతాడు, ఇష్టమని తిరుగుతాడు. ఇలా తిరగడము ఇంత స్వేచ్ఛగా ఉన్న హక్లబరి పిన్ చూసి కొన్నిసార్లు టామ్సేది అసూయగలుగుతుంది. నాకు కూడా అలాగే, ఎందుకంటే వీడికి కూడా ఇప్పుడు అడ్వైజ్ చేయాలి, సాహసం చేసేయాలి అని కోరుకుంటుంది. ఆ విధంగా సో జలస్ పడుతుంటారు హక్లబరి. మొత్తానికి ఇలాగా హక్లబరి పిన్ కనిపిస్తాడు. కనిపించగానే ఏంటి ఎక్కడ ఉంటుంది, అతని చేతిలో ఒక ఒక ఒంటికన్ను పిల్లి కనిపిస్తుంది. ఏకాచిపడ ఒంటికన్ను ఉన్న పిల్లి, అది కూడా చనిపోయిన పిల్లి ఉంటుంది. చనిపోయిన పిల్లి చూస్తాడు, చూసి చనిపోయిన పిల్లి కదా, ఎందుకు చనిపోయిన పిల్లికి వెళ్తున్నామంటే చెప్తాడు, ఆదివారం 11 o'clock నేను గ్రేవ్ యార్డ్కి వెళ్తున్నాను, ఆ గ్రేవ్ యార్డ్లో చనిపోయిన వ్యక్తిని నేను కొన్ని మంత్రాలు చేసి ఆ వ్యక్తిని నేను లేపుతాను, వాళ్ళతో మాట్లాడతాను నేను. ఇలా అనగానే ఇప్పుడు టామ్ షేర్ చాలా ఇంట్రెస్ట్ ఫీల్ అయ్యి, ఒక బాగుంది బాగుంది నేను వస్తానని. ఇతనికి ఇప్పుడు భయమే కానీ అలాంటి సాహసాలు చాలా ఇష్టం అడ్వెంచర్ చేయడం. సో మొత్తానికి అఖిలబెడ్డితోని వెళ్దాం అనుకుంటాడు. అయితే రాత్రి 11 గంటలు నేను ఇంట్లో ఉంటాను, ఎవరు తెలియకుండా లేపమని చెప్తాడు. ఇలాగా అయిపోతుంది రాత్రి 11 అవుతుంది, బయట నుండి శబ్దం వినిపిస్తుంది. ఆ శబ్దం విని వెంటనే టామ్కి అర్థమైపోతుంది, వచ్చిన వ్యక్తి ఫ్రెండ్ హక్కిలిపెరి పిన్నండి. వెంటనే ఇద్దరు కలిసి శ్మశానానికి వెళ్తారు. అంటే శ్మశానంలో ఏంటి, ఆ మధ్య ఒక 1 week క్రితము ఒక వ్యక్తి చనిపోయి ఉంటారు. కథ ఎవరు, హాస్ విలియమ్స్తో వాళ్ళ యొక్క డెడ్ బాడీని, అదే అతన్ని లేపుదామని, అతనితో మాట్లాడదామని, ఏదో చేద్దామని అక్కడ ప్లాను. అయితే ఆ రోజు వెన్నెల కొద్దిగా మేఘాలు తిరుగుతుంటాయి, చాలా మస్తగా ఉంటుంది. గ్రేవ్ యార్డు తోలిక వాతావరణం చాలా భయంకరంగా ఉంటుంది. చూస్తాడు చాలా హ్యాపీగా ఫీల్ అవుతాడు. అక్కడ ఒక్కొక్క భయము, ఒక్కొక్క సాహసం చేసిన ఒక ఆనందము, మొత్తం మీద అక్కడ వాళ్ళు ఆ చెట్టు దారి నుంచి వెళ్తుంటారు. కొద్ది మసక మసక వెన్నెల రాత్రి, మేఘాలు ఉన్నాయి, మేఘాలు కప్పు ఉన్నాయి, అక్కడక్కడ కొద్ది వెలుతురు వస్తుంది. ఈలోగా ఒక అంటే విలియం అనుకున్నారు, ఆ మధ్య 1 week చనిపోయిన హార్స్ విలియమ్స్ తలక డెడ్ బాడీ అక్కడ ఆ సమాధికి వెళ్తామన్నటికి ఇలాగా ఈ చెట్టు నుండి ఉన్నప్పటికీ ఒక 3 acres కనిపిస్తాయి. వెంటనే టామ్ ఒకసారి భయపడతాడు, అరే మనం గ్రేవర్కి వచ్చింది ఒక వ్యక్తిని చూడడానికి కదా, అదే విలియం చూడాలనుకున్నాం కదా. ఇలా ముగ్గురు ఏంటంటే జస్ట్ దాక్కుంటారు. ఆ ముగ్గురు ఎవరో కాదు, ఆ ముగ్గురు ఇంజిన్జో విలన్ వాళ్ళతో ఫ్రెండ్ మఫ్ వాటర్, వాళ్ళతో పాటు రాబిన్సన్. ఈ ముగ్గురు కలిసి శ్మశానానికి వచ్చింటారు. ఇంతకీ వీళ్ళకి అర్థమవుతుంది, తర్వాత వాళ్ళ సంభాషణలు అర్థమవుతుంది ఏంటంటే, రాబిన్సన్కి ఒక డెడ్ బాడీ కావాలి, ఎందుకంటే అతను ఏవో ప్రయోగాలు చేస్తుంటాడు. ఈ డెడ్ బాడీ కావాలని ఇంజిన్ జోకి చెప్తే ఇంజిన్ జోకి కొంత డబ్బులు తీసుకొని ఇతనికి ఆ డెడ్ బాడీ తీసి ఇవ్వడానికి, అది వాళ్ళతో అందుకే వచ్చారు ఈ ముగ్గురు కూడా, ఈ విలన్ వాళ్ళ ఫ్రెండ్ నెక్స్ట్. ఇలాగ ఏమైందంటే ఇతను కొంచెం అందరూ మంతాగా ఉంటారు. ఇంజిన్ జో అంటాడు, నాకు ఇది చాలా రిస్క్తో కూడిన పని, నేను శవం తీయడం చాలా కష్టము, నువ్వు ఇచ్చిన డబ్బులు చాలు, ఇంకొంత అడుగుతాడు. రాబిన్సన్ ఆల్రెడీ నేను ఆ రోజు ఇచ్చాను కదా అడిగినంత, మళ్ళీ ఇప్పుడు ఎందుకు ఇస్తానని చిన్న డిస్కషన్ అవుతుంది. డిస్కషన్ అవడంలో మఫ్ వాటర్ ఏం చేస్తాడు, అడుగుంటాడు, తమ ఇస్తాడు ఎవరికి, ఇతనికి రాబిన్సన్కి. రాబిన్సన్ ఏం చేస్తాడు, అరే నువ్వు ఒక్కసారి తోస్తాడు, తోసిన మఫ్ వాటర్ పడిపోతాడు అతనికి ఒక ఇది కూడా తలకి ఇక తగిలి కొద్దిగా అన్కాన్షియస్ అయిపోతాడు, తాగుండేట్టు కూడా తనకస్ అయిపోతాడు. తర్వాత ఏమైంది, ఇంజిన్ జోయి మళ్ళీతో రాబిన్సన్తో గొడవ అవుతుంది, కోపం తట్టుకోలేక ఏం చేస్తాడు, అసలు విలన్ అంటే అదే మరి, ఏం చేస్తాడు ఇంజిన్ జోయి, మఫ్ వాటర్ దగ్గర ఉన్న కత్తిని తీసుకొని పొడి చేస్తాడు. పొడి చేసి ఆ కత్తిని మఫ్ వాటర్ తలకి ఎడం కుడి చేతులు పెడతాడు. అప్పటికే ఈ ఇతని మీద ఈ మఫ్ వాటర్ మీద ఇతన్ని పడేస్తాడు, బ్లడ్ అంతా ఉంటుంది. ఇక కొంత సమయం తర్వాత మఫ్ఫాటర్ లేస్తాడు, ఏమైందని వాడికి ఏమర్థం అవ్వదు. ఇంజిన్ ఏమంటాడు, ఎంత పని చేస్తావు నువ్వు, డాక్టర్ నాన్న చంపేశావు, నీకు కొద్ది బాగా అన్కాన్షియస్ అది ప్రభుత్వం అంటే నీకు అంతా చేతన లేదు, నువ్వేదో దీనిలో మత్తులు చేసావు పని, ఎంత పని ఏంటంటే ఫ్రెండ్ కదా, సో నమ్మేస్తాడు. నమ్మేసిన తర్వాత అయితే ఏం చేద్దాం, మఫ్ఫాటర్ ఎవరికి చెప్పొద్దు, మనము నిలిక తప్పించుకుందామని అలాగే అంటారు. తర్వాత రోజు వెళ్ళిపోతారు. మొత్తానికి మఫ్ వాటర్ విక్టిమ్ అని, అదే ఇతనే మర్డర్ చేశారనే విషయం తెలిసిపోతుంది. అక్కడ ఉన్న పోలీసులు వచ్చి షర్ప లేదంటారు, అతను చేస్తారు ఇతన్ని అరెస్ట్ చేసి జైలు పెడతారు. ఇది ఈ విషయం చూస్తుంటారు ఇక్కడ పదల నుండి
ఇవిద్దరు చూస్తుంటారు పొలం చోట నుండి. కానీ చెప్తే ఇంజిన్ చేసాలి విరన్ చంపేస్తున్న భయము. కానీ చెప్పకుండా వీళ్ళు బయటికి చెప్పలేరు, అలాగే మంత్రం ఉంచుకోవాలి మొత్తానికి. ఎందుకంటే చాలా ఇది వెరీ విక్రి పిల్లలు, చాలా క్రూయట్ పిల్లలు ఇంజిన్ కాబట్టి బయట చెప్పరు, అలాగా రాసి దాస్తారు. తర్వాత ఏమైందంటే ఇప్పుడు నెక్స్ట్ రోజు సోమవారం స్కూల్కి వెళ్ళాలి. ముందు రోజు శ్మశానానికి వెళ్ళాడు, సంఘటన జరిగింది, సోమవారం స్కూల్కి వెళ్ళాలి. స్కూల్కి వెళ్ళాడు, లేట్ అయిపోయింది. లేట్ అయిన తర్వాత టీచర్ అడుగుతుంది ఎందుకు లేట్ అంటే, యాక్చువల్గా ఇలా క్లాస్కి వెళ్ళినప్పుడు అక్కడ కొత్తగా అప్పుడు అమ్మాయి ఒక అమ్మాయి జాయిన్ ఉంటుంది, అదే హీరోయిన్ బెకీ థాచర్, ఏ న్యూ గర్ల్ అక్కడికి ఆ క్లాస్కి. చూస్తాడు షీఈస్ వెరీ బ్యూటిఫుల్, ఆర్ ఐస్ ఆర్ బ్లూ అండ్ ద కలర్ ఐస్. అని చూసిన తర్వాత హీ వాస్ జస్ట్ ప్యాషనేటెడ్ సో ఆకర్షణ అయిపోతాడు. సో ఎలాగైనా ఆ అమ్మాయి పక్కన కూర్చోవాలని ప్లాన్ ఉంటుంది. ఈరోజు ఏంటంటే అక్కడ పని అక్కడ సెయింట్ పీటర్స్బర్గ్ ఏరియాలో ఎవరైనా తప్పు చేస్తే, అబ్బాయి తప్పు చేస్తే అమ్మాయి పక్కన కూర్చోబెడతాడు, అమ్మాయి తప్పు చేస్తే అబ్బాయి పక్కన కూర్చో, అది అక్కడ ఉన్న రూలు. అయితే వీడు వెళ్ళి ఏం చెప్తాడు, సరే అని ఏం చెప్తే కంపల్సరీగా అమ్మాయి పక్కన కూర్చోబెడతాడు. అప్పటికే బెక్కి తాసి ప్లేస్ ఉంటుంది, ఇలా మంటలు ఆనందం అనుకొని ఆనందం ఉంటాడు. ఇలాగా మాస్టర్ ఎందుకు లేటుగా వచ్చావంటే ఏం చెప్తాడు, నేను వస్తూ హక్లీబరీ పిన్తో మాట్లాడాను అని చెప్తాడు. హక్లీబరీ పిన్ అంటే ఆ పీటర్స్బర్గ్ ఏరియాలో అసలు ఎవరికి అతను నచ్చదు, అతను ప్రవర్తన అతను తిరిగితే చెడిపోతారని, అతను దిమ్మరని, పోరం పోగానే అతనికి. కాబట్టి ఇతనితో సాహస ఎవరు తర్వాత తెలుసు చేయరు, ఇంతో ఫ్రెండ్షిప్ చేయరు. అటువంటి ఒక ఒక బ్యాడ్ పీపుల్తో నువ్వు పడుతున్నావు కలిసావు కాబట్టి నీకు పనిష్మెంట్ ఇవ్వాలి, నువ్వు కూర్చో. ఎక్కడంటాడు, బిక్కి తాజర్ పక్కన కూర్చోమంటాడు. సరే హీరో అనుకుంది అదే అయింది, పనిష్మెంట్ అదే. సో ఏమైంది, కూర్చుంటాడు. కూర్చున్న తర్వాత ఒక గుర్రం బొమ్మ వేస్తాడు, కూర్చున్న తర్వాత సొంతంగా ఉంటే గుర్రం వేసిన తర్వాత ఆ అమ్మాయి చూస్తుంది చాలా బాగుంది. ఒక మనిషి బొమ్మ, ఒక హౌస్ బొమ్మ ఇవ్వంటది, హౌస్ బొమ్మ వేస్తాడు. ఈ రెండు కూడా చూసినట్టుగా ఏమవుద్ది, ఇలాగా ఆ టీచర్ తెలుస్తుంది ఆ బొమ్మ చూసి దెబ్బలు కొడతామంటాడు. ఎవరికి వాళ్ళు చూసినప్పుడు పక్క పడిపోద్ది. యాక్చువల్గా వేసింది ఎవరు, ఆవిడ ఏదో బొమ్మ వేసింది. వీడు గుర్రం బొమ్మ హౌస్ బొమ్మ వేస్తే ఆవిడ ఏం చేసింది అంటే టీచర్ బొమ్మ వేసింది. ఎవరు, బిక్కి థాచర్. టీచర్ కోపం వస్తుంది, ఈవిడ కొడతా ఉన్నప్పటికీ నేనే వేసాను చెప్పేసి ఇతను ఏదో మనకి దొంగ ఇదే సినిమా ఉంది కదా దొంగ సినిమాలాగా ఇతను తన తాలూకు దెబ్బల్ని బిక్కి థాచర్ కొట్టాల్సిన పనిష్మెంట్ ఇవ్వాలి, పనిష్మెంట్ని సాయరు సాంశయ్యారు ఒప్పుకుంటాడు. ఈ విధంగా ఏమవుతుందంటే, సో దే బికేమ్ సమ్ బాండ్ అవుతుంది. ఇలాగుండగా ఏమవుతుందంటే తర్వాత అయిపోతుంది, ఇప్పటికి ఏదో సాహసాలు చేయలేదు చేయలేని ఒక కోరిక ఉంటుంది. ఇక్కడ ఏమవుతుందంటే నెక్స్ట్ రోజు స్కూల్కి వెళ్ళాలి. తర్వాత ఇలా కుండలేని తర్వాత అవుతుంటుంది సాహసాలు చేయాలని. ఇక్కడ ఈ ముగ్గురు ఫ్రెండ్స్ చెప్పుకున్నాం కదా, ఈ ముగ్గురు ఒక ప్లాన్ వేస్తారు. ఆ దగ్గరలో ఒక జాక్సన్స్ ఐలాండ్ ఉంటుంది. ఐలాండ్లో ఐలాండ్కి వెళ్తే ఐలాండ్ ఏంటి, పడవలు వ్యాపార పూర్వం పడవలు వ్యాపారం అయింది. సో మనం ఐలాండ్కి వెళ్దాం, అక్కడ పడవలు ఉంటాయి, ఆ పడవల్లో ఏవైనా వస్తువులు దొంగలాడదాం. అంటే దాన్ని ఏమంటారు అంటే పైరేట్స్ అంటారు, పైరేట్స్ సముద్ర దొంగలు. ఈ విధంగా చేస్తామని వీళ్ళు ప్లాన్ వేస్తారు. ఎవరు, ఈ ముగ్గురు ప్లాన్ వేసి జాక్సన్ ఐలాండ్కి వెళ్తారు. వెళ్ళి ఒక వన్ డే అంత ఉండిపోతారు. ఉండిపోయిన తర్వాత సాయంత్రానికి వీళ్ళు అంటే ఎవరు చెప్పరు, ఇక్కడ టామ్షయర్ వాళ్ళ ఆంటీని కానీ హక్లీబరీ వాళ్ళ నాన్న అలాగే చెప్పక్కర్లేదు, ఇతను కూడా చెప్పుకొని వచ్చారు కదా. ఇక్కడ ఉన్న తర్వాత అక్కడ పీటర్స్బర్గ్లో ఒక గొడవ జరుగుతుంది. ఒక ముగ్గురు వ్యక్తులు వెళ్ళారు, అదే ఈ జాక్సన్ ఐలాండ్కి వెళ్ళారు. ఎక్కడికి వెళ్ళారు, మునిగిపోయి ఉంటారు అని అనుకున్నారేమో. సాయంత్రం ఏమవుతుందంటే ఒక సెయింట్ పీటర్స్బర్గ్లో ఉన్న కొంతమంది ప్రముఖులు అంటే కొంతమంది తెలిసిన వాళ్ళు పర్వతం ఎదుగుతుంటారు. ఆ ఎతకడం అంటే ఏంటి, ఎవరో మునిగిపోతే వాళ్ళు ఎదుగుతారు అనమాట. ఆ విధంగా ఎతకడం చూసి వీళ్ళేమనుకుంటారు, ఆ వెతికింది ఎవరో కాదు, మన ముగ్గురు కనపట్టలేదు కాబట్టి మన కోసం ఎదుగుతామని చెప్పి అనుకొని. సో ఇక్కడ ఈ ముగ్గురులో ఏం చేస్తాడు, ఈ ముగ్గురు చెప్పకుండా ఏం చెప్తానే ఇంటికి చూస్తాను పరిస్థితి అని చెప్పేసి టామ్ షయ్యర్ ఇంటికి వస్తాడు. ఎవరు తెలియక ఎవరు కంటలు పడకుండా తిని వచ్చేటప్పటికి ఆంట్ పక్కన ఇంకెవరు ఉంటారు, జో హార్పర్ తాలూకా మదరు చాలా బాధపడుతూ ఏడుస్తుంటారు అనమాట. ఏడుస్తుంటారు, నిజంగా చనిపోయిన అనుకుంటారు. అయితే చూస్తాడు వాళ్ళ ప్లాన్, నెక్స్ట్ ఆదివారము వీళ్ళేంటి, వీళ్ళు రాకపోతే జనరల్గా ఆదివారం అంటే కర్మకారం అనమాట, వీళ్ళకి ముగ్గురు చనిపోయారని కర్మకారం చేస్తామని వాళ్ళు ప్లాన్ వేసి ఉంటారు.
ప్లాన్ కాదు, ప్లాన్ అనుకుంటారు. ఇలాగా ఈ విషయం తెలుస్తుంది ఎవరికి? టామ్ షేర్కి తెలిసి మళ్ళీ తెలియకుండా పీటర్బర్గ్ విలేజ్ నుండి, అంటే పీటర్బర్గ్ సెంట్ పేరు ఉన్న ఇక్కడికి వస్తాడు, ఐలాండ్కి వస్తాడు, విషయం చెప్తాడు ఇలా ఇలాగ ఉంది, మనం చనిపోయాను అనుకుంటున్నారు, వీటి చాలా పెద్ద హీరో ఫీల్ చెప్తాడు. చనిపోయి అంటే మేమేదో పెద్ద మొత్తం ఊరంతా అదే పీటర్బర్గ్ ఏరియా అంతా కూడా మా కోసం వాళ్ళు అద్భుతంగా అనుకుంటుంది, ఏదో నువ్వు ఒకసారి మనం ఆశ్చర్యపలిగిద్దాం వెళ్దాం అని చెప్పేసి ఇక్కడ ఇతను ఈ ముగ్గురు ఎప్పుడు కరెక్ట్గా ఏ ఫాదరు ఏవేవో వాళ్ళతో వాళ్ళకి క్రతు ఉంటుంది, అది క్రిమేషన్ ఉంది చనిపోయిన తర్వాత ఇవి చేస్తారు కదా, అలా చేసేటప్పుడు కరెక్ట్ ముగ్గురు ప్రత్యక్షం అవుతారు. మొదట ఆ ఫాదర్ భయపడతారు, కానీ మొత్తం తర్వాత అర్థమవుతుంది ఇద్దరు ముగ్గురు కూడా బతికొచ్చారని. సో చాలా హ్యాపీ ఫీల్ అవుతారు. తర్వాత బెక్కీ థాచర్ కూడా ముందు బాధపడి తర్వాత తెలుసుకుంటుంది, ఒక చేతి కూడా హ్యాపీ ఫీల్ అవుతుంది. ఈ విధంగా అందరిని ఆశ్చర్యపరుస్తారు. ఎవరు? ఈ ముగ్గురు. ఓకే, దాని తర్వాత నెక్స్ట్ ఏమవుతుందంటే, తర్వాత ఆల్రెడీ మఫ్ వాటర్ అరెస్ట్ చేయబడ్డాడు కదా, అంటే అతను యాక్చువల్ తప్పు చేయలేదు, ఇంజిన్ చూసి చంపేశాడు ఎవరిని, డాక్టర్ రాబిన్సన్ని, కానీ నిందవరణ చేశారు మఫ్ వాటర్ చేసే ట్రైల్ విచారణ అనమాట, నిజంగా తప్పు చేశారు లేదా అని విచారణ జరుగుతుంది. ఈ విచారణ జరుగుతున్న టైంలో అసలు యాక్చువల్గా చెప్పను అనుకుంటాడు భయం, కానీ కొంత ధైర్యం తెచ్చుకోవాలి, ఎందుకంటే మనకి హీరో అంటే కొంత ధీరోదత్త గుణాలు ఉంటాయి, కొంత ధైర్యం తెచ్చుకోవడము. సో మొత్తానికి ఈ ట్రైల్ అవుతున్నప్పుడు సడన్గా ఇంకా అతనికి డెత్ సెంటెన్స్ ఇచ్చిస్తారు, ఉరిశిక్ష ఇస్తారు, పనిష్మెంట్ ఇస్తారు మూమెంట్కి, ఈ టామ్ షేర్ ఏం చెప్తాడు, నేను చూశానని చెప్పేసి ఆ రోజు రాత్రి ఎలాగ ఈ ముగ్గురు వచ్చారు, వీళ్ళెందుకు వెళ్ళారు, మొత్తం అంతా కూడా కథ అని చెప్తాడు. చెప్పగానే వెంటనే ఆ టైంకి ఆ జడ్జిమెంట్ చెప్పిన వెంటనే ఇంజిన్ ఏం చేస్తాడు, అక్కడ నుండి పారిపోతాడు, తప్పించుకుంటాడు, కిరికిన గింతేస్తాడు. ఎందుకని ఇంకా మొత్తానికి మఫ్ పాటర్కి నిర్దోషం తేలుతుంది, అసలని చూసేవారంటే ఇంజిన్ జోయ్. ఓకే, కానీ ఇంజిన్ జోయ్ ఎస్కేప్డ్, తప్పించుకున్నాడు కాబట్టి పోతుంటాడు. తర్వాత టామ్కి ఇంకా భయపడుతుంది, ఎందుకంటే అసలే తప్పించుకున్నాడు కాబట్టి అసలే వెళ్ళను ఏం చేస్తారు భయపడతారు, అయినా చాలా జాగ్రత్తగా ఉంటారు. ఇలాగా కొన్ని రోజులు దాని తర్వాత కొంత మర్చిపోతారు. ఇలాగేటి ఎప్పటి నుండో టామ్ షేర్కి ఇంకోరికంట ఏవైనా పెద్ద పెద్ద నిధులు తయారు, 100 హౌస్ అంటే నెక్స్ట్ చాప్టర్ 100 హౌస్ అంటే ఏంటి, అక్కడ ఏవో నిధులు ఉంటాయని, పాతబడిని బిల్డింగ్ల కింద, పెద్ద పెద్ద చిట్టుల కింద ఏవో నిధులు లంకెల మీద అంటాం అలాగ ఉంటాయని చెప్పేసి వాడు నమ్మకం, అలాగ వెళ్ళి ఏదో లంకెల మీద పట్టు రావాలి, ఏవో సాహసాలు చేయాలని కోరుకుంటుంది. ఆ కోరికకి ఫీల్ టు 500గా హక్కిల్బెరీ రెడీ అవుతాడు, ఎందుకంటే ఇతనికి ఎప్పుడు సాహసాలు ఇంట్రెస్ట్ ఇతని భయపడ్డు కాబట్టి. సో ఇద్దరు కూడా 100 హౌస్ కోసం తవ్వడానికి వెళ్తారు. వెళ్ళిన తర్వాత ఒక పెద్ద బిల్డింగ్ ఉంటుంది, మీద కింద ఇది అలుగు కనిపిస్తుంది, అక్కడ ఎవరు ఉంటారంటే ఆ అలుగిన మాటల్లో ఇంజిన్ జో ఇంకొక పుట్టేతం ఉంటారు, అంటే మఫ్వాటర్ కాదు ఇంకొక వ్యక్తి, ఇంకొక ఎవరు ఒక విలన్, ఇంకొక సపోర్ట్ ఇతని తలక, అంటే చెడ్డ పనులకి చేయడానికి ఒక ఫ్రెండ్ తీసుకుంటాడు ఇంజిన్ జాయ్. వాళ్ళు ఏవో పెట్టెలతో దాస్తుంటారు, ఏవో సిల్వర్ కాయిన్స్ ఉంటాయి అవి చూస్తారు. ఎవరు? టామ్ షేర్ అండ్ ఇద్దరే చూసిన తర్వాత, కానీ బయటపడరు, బయటపడితే అసలే దీనిలో ఉన్నాడు కాబట్టి తప్పిస్తుంది చెప్పేసి అలాగ వెళ్ళి తప్పించుకుంటారు, అర్థమవుతుంది. నెక్స్ట్ అక్కడ తప్పిన తర్వాత నెక్స్ట్ ఏంటంటే, అక్కడి కొన్ని రోజుల తర్వాత బెక్కీ చదువుతాలకి పుట్టినరోజు సందర్భంగా ఫ్రెండ్స్ అందరు పిక్నిక్ వెళ్తారు, మళ్ళా బోట్ షికారు, అది ఎక్కడికి వెళ్తారు, మ్యాక్ డోగల్స్ కేవ్ ఉంటుంది. సో మ్యాక్ డోగల్స్ కేవ్కి ఒక పిక్నిక్ వెళ్తారు, కేకులు కొవ్వొత్తులు అన్నీ. అయితే ఈ కేవ్లో ఏముంటుందంటే రకరకాల పెద్ద అది తోవను పెద్ద రకరకాల డైరెక్షన్స్ ఉంటాయి, ఒక దగ్గర ఉండదు. కేవ్కి వెళ్ళిన తర్వాత చీకటి కొవ్వొత్తులు పడిన వెళ్ళాలి, ఇక్కడ వెళ్తారు ఒకే తోవలు, ఎన్నో ఎన్నో వంపులు, ఎన్నో రకరకాల డిఫరెంట్ డిఫరెంట్ తోవలు ఉంటాయి. ఇలా వెళ్తున్నప్పుడు ఏమవుతుందంటే, ఈ ఫ్రెండ్స్ అందరూ అంటే ఆ బెక్కీ థాచర్ ఫ్రెండ్స్, తర్వాత ఈ టామ్ షేర్, ఇంకొంతమంది ఫ్రెండ్స్ అందరూ వెళ్తారు. ఇలాగ ఏమవుతుందంటే, ఈ ప్రయాణంలో టామ్ షేర్, బెక్కీ థాచర్ ఇద్దరు కూడా ది లాస్ట్ దర్ వే, వాళ్ళు తన తల మార్గంతో అంటే మిస్ అయిపోతారు, మిగతా తెలుపు సాయంత్రం అయిపోద్ది, సాయంత్రం అవ్వగానే మిగతా వాళ్ళందరూ కూడా మరి పట్టి అంటే ఎవరు చీకటి ఎవరు కావాలంటే పడవలు వేసుకొని మళ్ళీ ఇంటికి వచ్చేస్తారు. ఆ రోజు రాత్రి
టామ్ షేర్ బెక్కి తాచినది కూడా ఆ డోగల్స్ కేవ్ ఆ గుహలో ఇరికిపోతారు, రాలేకపోతారు. రాత్రి అంతా తీసుకెళ్ళిన కొవ్వొత అయిపోతుంది. తర్వాత వాళ్ళకున్న కేకు అలా అయిపోతుంది నెక్స్ట్ రోజు. ఎందుకంటే గుహ అసలు పగలా తెలియట్లేదు, అసలు పగలా రాత్రి తెలియదు, అలాగే ఉంటారు. మన ఏముంటుంది టార్చర్, అసలు మనం ఎవరు తెలియకుండా చనిపోతామేమో, అసలు పగలే రాత్రి అర్థం అవట్లేదు, చాలా భయపడుతుంది. అలాంటప్పుడు ధైర్యం ఇస్తాడు, ధైర్యం కలిగిస్తాడు హీరో. ఓకే, ఆవిడకి ధైర్యం కలిగిస్తాడు, బట్ హిస్ మెయింటెన్స్ ఇస్ మోరల్. ఓకే, ఆవిడకి భయపడకుండా చాలా ధైర్యం ఇస్తాడు, తన భయం అన్న కూడా భయ తను బయటపడకుండా ధైర్యం కలిగిస్తాడు. ఈ విధంగా మొత్తానికి ఆ కేవ్లో మొత్తం అసలు మార్గం రాదు. ఈలోగా ఒక ఐడియా వస్తుంది అతనికి, అతను జోబులో ఒక తాడ్ థ్రెడ్ ఉంటుంది, తాడు స్ట్రింగ్. దాన్ని ఏం చేస్తాడు, దాన్ని ఒక దగ్గర కట్టి మళ్ళీ వెళ్తాడు, ఒక మార్గం వెళ్తాడు. మళ్ళీ తిన్న మళ్ళీ వచ్చేయాలి కదా, మళ్ళీ దాని దగ్గరికి వస్తాడు. ఇలా రకరకాల మార్గాలు చూసుకుంటున్నాడు. ఒక ఒక మార్గం వెళ్ళేటప్పటికి ఒక చిన్న ఎంట్రన్స్ ఉంటుంది, అది సముద్రం ఎంట్రన్స్ అనమాట. ఎంట్రన్స్ వచ్చేస్తుంటాడు. ఏం చెప్పారు, ఒక మాట వినిపిస్తుంది. ఆ మాటలు ఏంటంటే వాడు ఎవరో మాట్లాడుకుంటారు. ఎవరో మాటలు చూసినప్పటికి ఆ కేవ్లో ఎవరు ఉంటారు, ఇంజన్ జాయ్, ఇంకొక అతను ఏదో దవ్వుతుంటారు ఎక్కడ అనమాట, దవ్వుతున్నారు, దవ్వుతుంటే అక్కడ పెట్టి దవ్వుతుంటారు. అక్కడ ఒక వాళ్ళు ఏం చెప్తారు, మనం ఈ క్రాస్ దగ్గర ఈ పెట్టి ఉంచుదాం అనేసి వాళ్ళు అని చెప్పి దాన్ని దవ్వుతుంటారు. వెన్న చూస్తాడు, చూసిన వెంటనే ఎప్పుడైతే ఇంజన్ చూశాడో ఆ గుహలో ఆ టైంలో అది అదే మార్గం అని చెప్పేసి వాళ్ళు కనబడకుండా ఆ చీకటి నుండి తప్పించుకుని ఇద్దరు పారిపోయి వచ్చేస్తారు ఎక్కడికి, సెయింట్ పీటర్బర్గ్ నగరానికి. ఎప్పుడైతే హీరో హీరోయిన్ సెయింట్ పీటర్బర్గ్ వచ్చారో ఊరంతా చాలా ఆనందం సంబరాలు సంతోషాలు, వాళ్ళకి రాత్రి తెల్ల అంత హ్యాపీగా ఉంటారు. ఇలాగా ఇలాగా ఏమవుతుందంటే అది చాలా భయంకరమైన కేవ్ అని చెప్పేసి జడ్జి గారు ఏం చేస్తారు, అది భయంకరమైన కేవ్, ఇలాగ చాలా ముందు పోవచ్చు, దాన్ని ఆ ఎంట్రన్స్ని పెద్ద లాక్ వేసారు, దాంతో లాక్ చేయిస్తారు అనమాట, ఇంకెవరు వెళ్ళకుండా అయిపోయింది. ఈయన వచ్చిన తర్వాత రాత్రి ఈ మూడు రోజులు రెండు రోజులు ఉండిపోయారు. ఎవరు ఈ కేవ్లోన హీరోయిన్, బాగా అలసట, చాలా నిద్ర ఉండదు, భయము, అన్ని కలిపి మొత్తం మీద అలాగా ఎవరికి అంటే ఎడతెరపు లేకుండా అలా పడుకొని పోతారు. తర్వాత ఇంటి దగ్గర నెక్స్ట్ రోజు ఏమవుతుందంటే ఇతను వెళ్తాడు, ఎక్కడికి వెళ్తాడు, జడ్జి గారి దగ్గరికి వెళ్తాడు ఐ హీరో వెళ్ళి ఇలా కలగానే వెంటనే జడ్జి గారు ఏమంటారు, మళ్ళీ మీరు ఆ డొగ్లాస్ కేవ్కి వెళ్తారా, మళ్ళీ ఉండిపోతారా, అలాగే అవుద్దని చెప్పిస్తే చాలా ప్రమాదం చెప్తుంది, మేము లాక్ చేస్తాము, వారికి ఎవరు వెళ్ళడం కావద్దు అనగానే వెంటనే అప్పటికి గుర్తొస్తుంది లాక్ చేస్తారా. వెంటనే చెప్తాడు టామ్, ఆ గుహలో ఇంజిన్ జో ఉన్నాడు, అంతప్పుడు ఇంకో వ్యక్తి ఉన్నారు, ఆ లోపు ఉండిపోయింటారేమన్నాడు ఆయన అని చెప్పి ఊరందరూ వెళ్తారు చూస్తారు. చూసినప్పటికి తలుపు చూసినప్పటికి ఇంజిన్ జో చనిపోయి ఉంటాడు, అలాగే ఇంకో వ్యక్తి చనిపోయి ఉంటారు. ఆ విధంగా ఇంజిన్ అవుతారు కదా, అక్కడికి అందమైపోతుంది. అక్కడికి వచ్చేసారు, లాక్ మళ్ళీ వేస్తారు. తర్వాత కొన్ని రోజులు పోయిన తర్వాత ఈ ట్రెజర్ సంపద ఉంది, ఎక్కడుంది, ఈ మ్యాక్డోగల్ తాల కేవ్లో ఉంది, ఇంజిన్ జో దాచిన ఎక్కడ, అదొక అతను మాట్లాడినప్పుడు క్రాస్ ఏదో పదం వాడారు కానీ ఇది అర్థం అవ్వలేదు. ఓకే, తర్వాత ఏం చేస్తారంటే టామ్ షేర్ హక్కలు బరిపోయిన ఇద్దరు కలిపి ఈ ట్రెజర్ని తేడానికి అన్నీ వెళ్తారు, వెతుకుతుంటారు. వెళ్ళినప్పుడు ఏం చేస్తారంటే ఎలాగా ఆ డొగ్లాస్ కేవ్ తాలూకా ఇది మార్గాలు తెలియదు కాబట్టి థర్డ్ థర్డ్స్ పట్టుకొని అది స్టింగ్స్ పట్టుకొని ఒక్కొక్కరు ఒక్కొక్కరు చేరుకొని మళ్ళీ వస్తుంటారు అనమాట, ఎక్కడికి వెళ్ళిపోయినా మళ్ళీ వస్తుంటారు. ఇలా వెతుకు వెతుకుతూ లాస్ట్కి టామ్ చూస్తాడు అక్కడ ఒక అసలు కే అంటే టామ్ గుర్తుంటుంది ఏమని క్రాస్ అని చెప్పి. ఆ టైంలోన ఏం చెప్తాడు ఇతను, నకిలీ బెరీ అది క్రాస్ ఒకటి ఉంది ఎస్ అని చెప్పి క్రాస్ అనగా వెంటనే ఆ క్రాస్ దగ్గర తగినప్పటికీ గోల్డ్ తర్వాత సిల్వర్ కాయిన్స్ పెద్ద బాక్స్ ఉంటుంది, ఆ బాక్స్ పట్టుకుని వస్తారు. వచ్చిన తర్వాత ఈ కథ ఇది చూ దీంతో చాలామంది వచ్చేస్తారు. తర్వాత ఆంట్ పోలి చాలా సంతోషపడుతుంది, ఇక్కడ మరి ఇంకేం పని అంటే ఇంకా హ్యాపీగా ఉండొచ్చు అనుకుంటారు, మరి సాక్షాలు సైతం చెప్పుకుంటారు. ఈరోజు ఏమవుతుందంటే ఇక్కడ ఈ మధ్యకాలంలో హక్కలి పేరు ఏం చేస్తారంటే ఇంజిన్జో ద విడో డొగ్లాస్కి చంపేలు ప్లాన్ వేస్తారు, ఏదో ఒక విషయంలో ఇది గొడవ ఉందని చెప్పి చంపేలను ప్లాన్ వేస్తారు ఇంజిన్జో. ఈ విషయము స్టేషన్ పోలీసు వాళ్ళు చెప్పేసి వెంటనే ఆ పోలీసులు ఏం చేస్తారు, ఇంజిన్జో ఈ చంపేస్తే మూమెంట్లోన పోలీసులు కాపాడుంటారు కాబట్టి ఆ విధంగా ఇది ముందు సంఘటన ఇది కాపాడుంటారు. ఆ విధంగా అతను కాపాడు కాబట్టి వీడియో ఏమని చెప్తుంది, వీడియో ఏమని చెప్తుంది, వీడియో డొగ్లాస్ హక్కిల బరిపిన్ని దత్త తీసుకుంటాం అనుకుంటుంది. సో ముందు అతను ఒప్పుకోడు, ఎందుకంటే దత్త తీసుకుంటే అంత పద్ధతి ప్రకారం ఉండాలనేది.
ఎందుకంటే అది మొదలుపెట్టి హ్యాపీ తిరగాలి, తర్వాత వెచ్చలు తిరగాలి, చాలా ఫ్రీడమ్, ఫ్రీ బర్డ్ అయినా మరి టామ్స్ ఏం చెప్తారు, ఇంతవరకు ఏదో చేశాం కదా, అలాగే మనం సంపాదించాం కదా, మరి ఏం వద్దులే నువ్వు వీడియో డగల్స్కి డగల్స్కి నువ్వు ఇదైపో అంటే దత్త అయిపో అని వాళ్ళు అడాప్ట్ చేసుకుంటారు. తర్వాత అందరు కూడా చాలా హ్యాపీగా ఉంటారు. దిస్ ఈస్ ది స్టోరీ ఆఫ్ ది అడ్వెంచర్ ఆఫ్ టామ్ సాయర్. అయితే ఈ కథలో మనకేంటంటే ఇంపార్టెంట్ ఏంటిది, టామ్ సాయర్ తాలూకా క్యారెక్టర్ 90% హక్లబరీ ఫిన్ ఆర్ డిక్కీ థాచర్ అండ్ ఆంట్ పోలీ. ఈ నాలుగు క్యారెక్టర్స్ లో మూడు క్యారెక్టర్ ఇస్తాడు, మూడు క్యారెక్టర్లో కంపల్సరీగా టామ్ సాయర్ ఉంటుంది. కాబట్టి టామ్ సాయర్ తాలూకా స్కెచ్ ద క్యారెక్టర్ టామ్ సాయర్ కనుక నేర్చుకుంటే సో వీ కెన్ ఆన్సర్ ఎనీ క్వశ్చన్ ఈజీలీ. సో ఫస్ట్ ఆఫ్ ఆల్ వీ హ్యావ్ టు అండర్స్టాండ్ ద ఎంటైర్ స్టోరీ అండ్ ద క్యారెక్టర్స్ ఆర్ ద మెయిన్ క్యారెక్టర్స్ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 క్యారెక్టర్స్. 10 క్యారెక్టర్స్ ఉన్నాయి, 8 చాప్టర్స్ ఉన్నాయి. 10 క్యారెక్టర్స్లో 4 క్యారెక్టర్స్ చాలా ఇంపార్టెంట్. ఈ 4 క్యారెక్టర్స్లో ద టామ్ సాయర్ హీరో, ద ప్రొటాగనిస్ట్ ఆర్ మెయిన్ క్యారెక్టర్ చాలా ఇంపార్టెంట్. ఇందులో గుణగణాలని మనము రాయాలి, రాస్తే అండ్ ఆటోమేటికల్లీ విల్ గెట్ 8 మార్క్స్. ఎప్పుడైతే కథ అంతా అర్థమవుతుందో, ఆ కథ అర్థమైతే మనకి కాంప్రహెన్స్ ప్యాస్ ఇస్తాడు. కథ పెట్టి ఆ సన్నివేశంలో ఎవరెవరు ఉన్నారు, ఎవరెవరు ఏంటి మాట్లాడారు తెలిస్తే ఆటోమేటిక్గా వీ కెన్ గివ్ 5 క్వశ్చన్స్ కంప్లీట్ ఆన్సర్. కరెక్ట్గా మనం ఈ 5 క్వశ్చన్స్కి ఆన్సర్ మనం ఇవ్వగలము. సో ఐ హోప్ దట్ ఆల్ యూ హ్యావ్ ఎంజాయ్డ్ ద స్టోరీ. అండ్ ఒకసారి వింటే అర్థం కాకపోవచ్చు, అదే యూ హ్యావ్ టు లిజన్ 2-3 టైమ్స్ సిస్టమేటికల్లీ, దెన్ అండ్ గో త్రూ ద యువర్ టెక్స్ట్ బుక్ దెన్ అండ్ దెన్ ఆల్సో అండ్ ట్రై టు ఆన్సర్ ది కాంప్రహెన్స్ మెసేజెస్. ఎందుకంటే డీటెయిల్డ్ కాదు కాబట్టి, మనం డీటెయిల్ చెప్పడానికి కాదు, డీటెయిల్ చెప్పాలంటే మనకి ఒక 2-3 అవర్స్ అవుతుంది స్పీడ్ చెప్పిన. సో నేను అయితే వీడియో లెంగ్త్ అవ్వచ్చు కానీ ట్రై చేశాను మొత్తం అంతా ఒక టెక్స్ట్ చెప్పడానికి. జనరల్గా ఏంటంటే మన ఆగి ఆపి జస్ట్ మామూలుగా ఎడిటింగ్ అని చేసుకుంటే చాలా టైం అవుతుంది, బాగా చెప్పొచ్చు ఏమో కానీ అయితే చాలా చిన్న కథలే, చాలా అంటే పెద్ద కష్టమైన కథ కాదు, చాలా ఈజీగా ఉన్న, చాలా ఇంట్రెస్ట్గా ఉన్న, చాలా సస్పెన్స్ థ్రిల్లర్ కథ ఇది. కాబట్టి ఐ థింక్ ఆల్ యూ హ్యావ్ ఎంజాయ్డ్ ఎ లాట్ దిస్ స్టోరీ అండ్ విచ్ వాజ్ రిటన్ బై మార్క్ ట్వైన్, ద గ్రేటెస్ట్ అమెరికన్ రైటర్ అండ్ ఎంటర్ప్రైన్యూర్, లెక్చరర్ అండ్ ఎ గ్రేట్ ఫిలాసఫర్. ఓకే, థ్యాంక్ యూ వాచింగ్ మై ఛానల్ అండ్ ప్లీజ్ subscribe and share and comment. Okay, thank you.